দিবাকরম ইদমর্ঘং শ্রী সূর্যায় নমঃ। ওং জবাকুসুম সংকাশং কশ্যপ্যং মহাদিতিম দন্তারিং সর্বপাপঘ্নং পুনতস্মি দিবাকরম। ওং বন্ধুকং কুসুম সংকাশং রক্তপুষ্পসমন্বিতায়ম লোকনাথ সুপ্রকাশ দিবাকর নমস্তুতে। ভগবতে শ্রী সূর্যায় নমো নমঃ। ওং সূর্যায় নমঃ। ওং ধৈষমূর্ধে শীতবদ্দে বরাভয় করম গুরু শুক্ল শুক্লাম্বরম সূর্যস্নকৃতায়সম ভগবতে শ্রীগুরবে নমঃ নমঃ। পাদ্যং গুরবে নমঃ, গন্ধপুষ্পং গুরবে নমঃ, ধূপং গুরবে নমঃ, দীপং গুরবে নমঃ, ফলমিষ্টান্ন নৈবেদ্যং ভগবতে শ্রীগুরবে নমঃ। সচন্দনপত্র পুষ্পাঞ্জলি নমো ভগবতে শ্রীগুরবে নমো নমঃ। ওং গুরু ব্রহ্মা গুরু বিষ্ণু গুরুদেব মহেশ্বরম গুরুরেব পরম ব্রহ্ম তস্मै শ্রী গুরবে নমঃ। অখণ্ডমণ্ডলাকারং ব্যপ্তং যেন চরাচরম তৎপদং দর্শিতং যেন তস্मै শ্রী গুরবে নমঃ। জাদিনাথং দৈপদাম্বুজম আভুলোচনং বিষ্ণু কৃষ্ণ বন্দে জগদ্গুরু নমো ভগবতে শ্রী গুরবে নমঃ। এতে গন্ধপুষ্পে গণেশাদি পঞ্চদেবতাভ্যো নমঃ। এতে গন্ধসাদিত্যাদিক নবগ্রভ্যে নমঃ। এতে গন্ধসিন্দ্রাদিক দশ দিকপালেভ্যো নমঃ। এতে গন্ধপুষ্প মৎস্যাদিক দশ অবতারেভ্যো নমঃ। এতে গন্ধ সর্বদেব সর্বাভ্যো দেবদেবীগণেভ্যো নমঃ। এতে গন্ধ আ ব্রহ্মস্তম্ভ পর্যন্ত সর্বদেবদেবীগণেভ্যো নমঃ। সর্বদেবদেবীগণেভ্যো নমঃ। সর্ব ওম কর্তব্যস্মিন গণপত্যাদি নানা দেবতা পূজা পূর্বক মানসিক মহাকাল ভৈরব শ্রীমদ দক্ষিণকালিকা পূজা কর্মাণি ওম পুণ্যহং বদং পুণ্যহং ভবন্তু। ওম পুণ্যহং বদং পুণ্যহং ওম পুণ্যহং পুণ্যহং। ওম কর্তব্যস্মিন ওম কর্তব্যস্মিন গণপত্যাদি নানা দেবতা।